ผู้บ่าวกรุงเทพฯ วะ ผู้บ่าวมาจากกรุงเทพฯ เอาแล้ว เฮ็ดแล้ว ต้มไก่สู่กิน บ่ โดย ลาวมาหากันมาแต่ไทยบ่ แม่น เออ เอ้า ไปไวมาไว โดย สบายดีเด้อ สบายดี สบายดี เอฟซีสายฟ้า เอฟซีสายฟ้าบ่ สายฟ้าติดตามมาโดนแล้ว โอ้ ไปแต่นี่อยู่นี่แบบนี้ สบายดี สบายดี บ่ไปแต่อุ่นใจอยู่ไปนำก็ได้ ได้อยู่ เป็นการให้ ก้าวเป็นหน่วยบางนี่ ขอโทษเด้อ บ่เป็นหยังตี้ ได้อยู่ตี้ บ่เป็นหยัง บ่เป็นหยัง โอเค ลองดูนิว ผิวดีเพียงบ่าแล้ว เออ เพราะบางก้าวเป็นบ้าน สเปคบ่อยดิ สเปคบ่ ขอจับได้บ่เถอะ จับลองเบิ่งเด้อเนี่ยเขา เออ สิธรรมดา พูดถึงแล้วบ่จักหา บ่ได้มาดนพอสมควรเนาะ สิเป็น 2 อาทิตย์และ บ่ดีกะ 2-3 อาทิตย์ บ่ได้มาแวะน้องๆเพิ่น ทักทายสบายดีตอนบรรยากาศสิบ่ายโมงนะพี่น้อง ช่วงบรรยากาศแดดร้อนๆ บ่าวลีกำลังมาแวะเบิ่งเฮือนน้องหล้าเพิ่นก่อนเนาะ เฮือนน้องน้อยเฮา เป็นแนวใด คือยังบ่คืบหน้าอยู่ โอ้ย กะบาปเลยล่ะเอ้ย เป็นแนวใดแน่ คือสะม้อยสะมีแท้ เบิ่ง ปุ๊บ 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 มาเบิ่งก่อน บ่ได้มาแต่ดนละ มีโอกาสก็เลยมาแวะยามเพิ่นก่อน พี่น้องเอ้ยเนาะ ทางน้องหล้าเพิ่น โอ้ เข้าจนออกแล้ว เข้าจนออกฮวง ไป มาเบิ่งก่อน เป็นแนวใด เอารถใหญ่มามื้อนี้เนาะ โอเค น้ำมันลงเลยเด้บ่ โอเค ติดตา มา มา ต้มไก่มา ฮะ ต้มไก่ สุกแล้วบ่ โอ้ เริ่มแล้ว มาเลยต้มไก่รสคักแล้ว เออ ถ่าไก่น้องน้อยบ่ได้กินจักเทื่อเลย ซื้อ บ่ เองซะ ถ่าไก่ต้มบ่ โดย บ่ ถ่าหลายปีเลย หลายเดือนเลย ตัดผมมามันคือหล่อแท้ ย่อง หล่อกว่าเก่าบัด ย่องเป็นแท้ เอ้ย เออ เออ โอเค เอา ขายก เกลือหลายแท้ ฮะ เกลือหลาย เออ บ่ต้องเกรงใจ เอา เอา ขายองเด้ เออ เออ บ่ต้องเกรงใจ เอา บ่ต้องเกรงใจ จังหวะเก็บไว้โลด เออ เออ จะไปซื้อหยัง ได้อยู่ ลูกอมอันหนึ่งได้อยู่บ่วะ จุ๊บอยู่บ่วะ ได้อยู่ ได้อยู่ กำลังต้มไก่ โอ้ย คัก คักอีหลีโลอันนี้ ไผสิปรุง ไผสิปรุง เฮ้ย เชฟกุ้ง เชฟ ฮะ คนละรอบ เออ ไผน่ะ ปรุงแล้ว หมดแล้ว ผู้บ่าวบ่ ผู้บ่าว เฮ้ย ผู้บ่าวมาแต่ไส บ่น้อย ได้ผู้บ่าวมาแต่ไส จักแล้ว เพิ่นมาบ่าวนิว บ่ฮู้ เออ มานำน้องนิวบ่ เพิ่นว่าว่าอันผู้บ่าวกรุงเทพฯ วะ ผู้บ่าวมาแต่กรุงเทพฯ เอาแล้ว เฮ็ดแล้ว ต้มไก่สู่กิน บ่ โดย ลาวมาหากันมาแต่ไทยบ่ แม่น เออ เอ้า ไปไวมาไว โดย สบายดีเด้อ สบายดี สบายดี เอฟซีสายฟ้า เอฟซีสายฟ้าบ่ สายฟ้าติดตามมาโดนแล้ว โอ้ ไปแต่นี่อยู่นี่แบบนี้ สบายดี สบายดี บ่ไปแต่อุ่นใจอยู่ไปนำก็ได้ ได้อยู่ เป็นการให้ กล้ามเป็นบึกเป็นบึก แม่นบ่น้อย แม่น เออ บ่ธรรมดาเด้อโตนี่เด้อ เออ เฮ็ดให้ผู้บ่าวไทยมาหาก็ได้นี่ เห็นบ่ ฝั่งไทย บ่ บ่แม่นคนไทยเด้ มาแต่ฝั่งไทยซื่อ ๆ ไปเฮ็ดงานอยู่ไทยเนาะ เอาไปจับผักบัวผักหอมให้ลาวนะแม่ ให้ลาวปรุงให้กิน ว่าเจ้าเฮ็ดกินเป็นบ่ โอ้ สุดๆ บ่ กู้ภัยเด้ กู้ภัยเก่า เด้ ประจำกู้ภัยเลยนะครับ อ๋อ อ๋อ กู้ภัยตะกี้บ่ กู้ภัยเฮาเด้ โอเค กู้ภัยที่โน่นเหมือนกัน โดย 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 ทีมเดียวกัน โอ้ ทำร่วมกัน โอ้ คักแล้วซั่นน่ะ กันอีก คักอยู่ ผู้นี้มันยังขี้คร้านเฮ็ดกินอยู่ ถูกต้องแล้ว เออ เว้าความจริงก็ฮับแล้วนะ นั่นเด้ มาแล้วทางนั้นก็ได้ น้องบี้เฮา กำลังต้มไก่มากับ ปุ้ย พี่น้องเอ้ย เนาะ มาพ้อให้กินแล้ว มา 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 มาว่ามื้อนี้ โอ้ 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 เออ คือว่าประมาณ 10 นาที ไวบ่ ไวเติบอยู่ สมควรอยู่ ไปเด้อ เด้อ เออ โดย จอดฮ่มนี่กว่า ได้ ได้ เอ๊ะ กำลังข้าวเหนียว ฝากให้น้องเพิ่นซื้อข้าวปะ เอากิน เจ้าก็น่าสิพายข้าวพายหยังมานี่ก็บ่ อู้ มาแต่พุ้น มาแต่ไส มาแต่บ้าน บ่ได้นึ่งข้าวบ่หาอยู่บ้าน บ่ คือกิน สุดแล้วแหละ คือบ่จักความเว้านำเลย เออ ไก่เท่านิวซื้อมาบ่นิว แม่น ไก่พันธุ์บ่เฮ้ย แม่น พันก่อนจะต้ม เออ แนวนั้นบ่ กวนอีหลีเนาะ เออ กำลังคัก กำลัง โอ้ กำลังพด บ่ได้เห็นเงาลี่นี่หลายมื้อเด้พี่น้องเอ้ย กำลังพด กำลังพด ไก่ซีพีไอ้ บ่ โอ้ คักเลย เนื้อ มาแต่ไสน่ะเนาะ มาแต่เฮือน ใส่ ใส่ผ้า เอาใส่ดีกว่า เอา มีครบอีหลีเหรออันนี้เนาะ เอา โว้ พี่น้องเอ้ย เออ ใส่ อย่าละ เออ ต้องมีครบ มีทุกอย่างอีหลีเหรอ มีสัตว์เงิน มีเงิน ธรรมดาเด้นี่ เงินกับเงินมัน โอ้ บ่ บ่ เนาะ คัก คักอยู่ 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 สบายดีเด้อพี่น้อง โดย โดย ตุ๊ โอ้ย ฮะ ตัวใหม่อีกแล้ว ใส่อันเก่า อันเก่า อันเก่า ตัวใหม่บ่ บ่ อันเก่า เดี๋ยว เอา มันอากาศร้อนมื้อนี้มันต้องใส่เด้ เดี๋ยว เดี๋ยว ฮะ เดี๋ยว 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 เอาคือกันบ่ ว่ามันต้องไอติม มันต้องไอติม ไอติม เออ เออ อ้ายอยากหลิ้นอยู่ มันหอมอยู่ บ่ อ้ายอยากหลิ้นอยู่ อยากหลิ้นอยู่อะ เออ กะแลมเนาะ เออ ไผสิเป็นผู้ฮับ โอ้ บ่ บ่อ้าย แนวกินอีหลีก็เอาแนวแว็กอาหารนั้นมาแว็กก่อน เออ บ่ เห็นอยู่แล้วว่ะ เห็นแล้วว่ะ เขาเจ้าหลิ้นนะ เห็น เห็น เออ ปึ๊บ ปึ๊บ แล้วก็ปึ๊บ น้อยบ่ น้อย นิ้วกับน้อย ยอมบ่ได้ บ่ได้ ไอ้เขาเจ้าอันนี้นะ พี่น้อง ไอ้อัน เขาเจ้าหลิ้น ใส่ เอาใส่ขี้แห้ แล้วก็มาใส่ปาก เออ แก้เสื้อเนาะ ผู้หนึ่งน่ะแบกอิหยังจักอย่างนี่แหละ ขับรถจักรซ้อนกัน แบกหยังก็ได้แหละ แต่ว่าขี้แห้เงื้องอยู่แบบนี้นะ แล้วเอาไอติม ใส่ ไอติม แล้วก็มาใส่ปากอีกผู้หนึ่งนะ บ่ เดี๋ยว ฮะ บ่ นี่ก็บ่ฮู้นะ เออ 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 บ่ นี่ก็แนมเบิ่งอ้าปากนะบ่นี่ เออ ทางนี้ก็ถู ถู ถู แล้วก็งับเข้านี่แล้วนะ น้อยเนาะ บ่ อ้ายสิเอาใส่ขี้แห้นิ้ว เออ ได้อยู่ ใส่ขี้แห้นิ้วแล้วก็ให้เจ้าอม บ่ได้ ได้อยู่ ได้อยู่นี่ เออ เออ หาแนวติดขี้แห้ไว้ก่อนเด้ ได้อยู่ โอ้ย ดังได้คลิปไอ้นั่นเขาจะเห็นนะ เนี่ย อีหลี ลงเพจนี่ดัง อีหลี อีหลี เออ ส่วนหลายแบบคนอินเดียเนาะ เขาเจ้ามักแบบนี้เนาะ ไทยเฮาก็เฮ็ดหลายอยู่ เฮ็ดหลายอยู่ บ่ แต่ว่าต้องล้างให้มันสะอาด บ่ เอาสดๆ โลดแหละ กินมันจึงได้ เอาแม่น มันจัง ขึ้นมาแต่ดำนาเมื่อยๆ เลย อ๋อ มันจังแบบว่า มีอิทธิรส อรรถรส เออ เออ รสชาติ รสชาติ เอากินให้อ้ายนี่ก็ได้ บ่เว้าเรื่องกินนี่ บ่ได้ บ่ได้ บ่เว้าเรื่องกินนะ ลิ้นดีเพอเอาเลยเหรอ มันจะ เออ ว่าเฮ็ดให้ดีกว่าไป เออ ให้คน เอาบ่ เอาบ่ สิให้คนละแสนไป คันเฮ็ดได้ไป เขาสิออก เออ เขาสิออกไปซื้อให้ดอกกะแลม เดี๋ยวเขาสิอันสปอนเซอร์กะแลม บ่เฮ้ย ฮะ ได้อยู่ข่อยนะ เจ้าบ่ เป็นผู้ช่วยเด้ บ่ ผู้ตัวลิงเนียมเติบได้ มันเย็นเนาะ อย่าว่าว่านั่นเลย เออ เอาบ่ เอาบ่ เอาใส่ก็บ่ได้กินเนาะ บ่แหละ แล้วก็ เออ แล้วก็เขาก็คมทิ่ม แล้วก็บ้วนน้ำ ใส่ปากอันนี้มันคืออยู่ โอ้ บ่ผ่านบ่ได้เลย ลองบ่หน่อย ไปให้ 150,000 ไปผู้ถืกอมไป ค่าโต เออ ค่าโต ค่าโตเด้ ค่าโตอมข้าวเดียวมันสิกินเฮ้ยว่า ไปบ่อีหลีไป แต่มานี่มันคืออยู่ เขาสิให้เขา 200,000 ให้อีหลีบ่ เออ ให้นิว บ่ได้ บ่ได้ ไปอีหลี ฮะ แง่เฮาเจ้า ใช่ไหม ให้จักแสน ให้จักแสน ให้จักแสนเอา 200,000 ไป 200,000 เออ ถึงอยู่บ่ โอ้โธ่ คนขี้เดียดใหญ่ จะหักแตกอยู่ ขนาดกบอันปลาก็ยังกินบ่ได้เนาะ ข้าวเหรอ แต่ว่ามันน้อยเดียวนึงนะ แต่ว่ารถจักรบ่มีเนาะ รถจักร ปึ๊บปึ๊บ รถจักรเฮ็ดยังไง เอามันซ้อน อ๋อ เฮาย่างเอาก็ได้บ่ ย่างเอาก็ได้ โอ้ แบกมาก็ได้ ไปบ่ อีหลีไปหน่อยไป น่าจะขึ้นนะคอนเทนต์แบบนี้นะ คิดภาพไม่ม่วนแล้ว บ่มีคอนเทนต์ใหม่บ่ แบบนี้แล้วมันกินใจสุดแล้ว มันกินใจ เออ ให้ก็นึกออกอยู่นี่ เอาบ่หน่อย เอาบ่ล่ะ เงินบ่ได้หา มาพี่ มาพี่ มาพี่ไว้ แม่เอาแล้วหมูกิน มาพี่เลย มาพี่เลย มาพี่ไว้ อมซื่อๆ อมซื่อ อมซื่อๆ บ่ฮอด บ่ฮอด 1 นาที เจ้าไปเฮ็ดไสดำนาตากแดด ดำนาเบิดมื้อได้จังได้ 150,000 นะ อีหลี 150,000 150,000 เออ เปิดเปิดเถอะ เขาตัวสิแง่เขาจะไปสิเป็นคน เอ้า ข้าก็บ่ได้ยอมพอลาวะ เอาให้เจ้าเลือกก็ได้ เจ้าสิเอาขี้แห่ไป เอาสี่คนเดี๋ยวเอาลองเบิ่งไป เออ เอาขี้แห่มากุ้งนี่ เออ เอาขี้แห่ไป มาแห่ บ่ เจ้าต้องเป็นคนกินนะ เนาะ มันเข้า มันถืกแล้วผู้หญิงน่ะ บ่ได้ ผู้หญิงเด้ บ่ เอาเห็นแล้วก็เจ้าแบก เจ้าแบกไว้สิแล้ว แล้วก็เป็นผู้ขับรถ บ่ เฮาย่าง ปากได้ เฮาย่างก็ได้ ย่างก็ได้ ย่างตามหลังกันน่ะนะ สมมุติว่าสิเอาบี้ก็ให้บี้แบก แล้วเจ้าย่างตามหลัง เฮ็ดคือไปหลิ้นไปหยังนี่นะ ลวดๆ ใส่ก็มาตุ้ยใส่ปากเจ้า กินจืดๆ ยังไงยังปากอะไรเงี้ย ผู้หญิงถืกแล้วอมน่ะเนาะ บ่ล่ะ บ่ได้ บ่ได้ มาพี่ มาพี่ บ่เนาะ ก็เดี๋ยวบ่มักอยู่เนาะ เออ ก็ถืกแล้ว ผู้หญิงอมน่ะ เออ ก็มักอยู่ มักอยู่แม่นบ่ ไอติมแม่นบ่ โอเค โอเค คักอยู่ได้เลย เฮาบ่มักปานใด กินไอติม อ่ะ เฮามันบ่แม่นสายเฮาปานใด อ้ายบ่มาค่อยมักไอติมปานใด อ้าว บ่มักเลียบ่ บ่ อ้าว มันย่อยเด้ อ้ายบ่ค่อยมักไอติมปานใด ขออนุญาต มานี่นะ ขอโทษเด้อ มายืนเฮียงหน่อยมึงนี่ ขอโทษเด้อ บ่เป็นหยังติ ได้อยู่ติ อ่ะ โอเค ลองดูนิว ผิวดีเพียงบ่าแล้ว เออ เพราะบางก้าวเป็นบ้าน เออ สเปคบ่อยดิ สเปคบ่ ขอจับได้บ่เถอะ จับลองเบิ่งดูน่ะ เขา เออ สิธรรมดา พูดถึงแล้วมาจักหา เออ คิดบ่เองเนาะ ไอ้ใหญ่นะ ยอมหักหุ่นเราคักกะเลย เนาะ พี่น้องเอ้ย ขนาดบอดี้ยังบ่ซ้ำ โอ้ แล้ว 100 โลเลย ยังบ่ ยังบ่นะ ก็ 91 เว้าบาปหลาย นี่เท่าไหร่ ว่าเฮา แสดงว่าเฮากว่าเจ้าได้ซะ 120 94 ช่างวานนี่หั่นน่ะ เอา 96 ลงเหลือ 91 โอ้ ลด แสดงว่าลด เหลือ 70 อยากให้มันเหลือ 70 โอ้ 70 โลเลย แบบบ่แม่นว่าหุ่นดีเลยหั่นน่ะ ดี เป็นแบบข่อยเด้อ บ่เอาแบบนั้นเนาะ เมื่อยตุ้ยหลาย เฮ็ดหยังก็เมื่อย นิดนึงก็เมื่อย คือกัน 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 ฮ้อนก็เมื่อยเนาะ แม่น ย่างขึ้นเขานี่ฮู้เรื่องโลด แป๊บเดียว โอ้ ไปอันล่องแจ้งนำเฮาบ่ตอนน่ะ พอหุ่นลดไปหมดแล้ว เออ ใกล้ๆ เฮาเปื่อยแล้วบ่เฮ้ย ยัง ยัง กำลังผด ไปเฮ็ดเวียกหยังอยู่ไทย เอาขับรถ ขับรถหยังบัด ขับรถ 10 ล้อ โอ้ ให้โลตัส โอ้ ขนส่งสินค้า แม่น ขนส่งสินค้า อยู่ไสฮะ อยู่สารคาม จักดนปานใดแล้วไปอยู่หั่น หาก็เริ่มไปได้ 2 เดือน ก็คืออยู่ลาวเนาะ ขับรถ 10 คนใหญ่ เออ ขับรถ 10 ล้อ มันกดท้ายก็เอาแอร์นี่ก็ เออ ปวดไม้ลงเลยเด้ โอ้ บ่ปานนั้น เออ มีครอบครัวแล้วบ่ ยัง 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 ยังอยู่ ยังอยู่ขันลมกันอยู่ ยัง ว่าไงก็ยังเป็นผู้บ่าวอยู่หั่นแหละ ผู้บ่าวอยู่ แต่ว่าก็มีผู้สาวลมกันอยู่ โอเค โอเค พี่น้อง อยู่ใกล้กับนิวนี่บ่ อยู่เซโนนี่บ่ อยู่บ้านเดียว ใกล้ๆ บ้านเดียวเลยแหละ ใกล้ๆ กัน ติดกัน แต่กี้นั้นเป็นกู้ภัยนำกันบ่ กู้ภัยนำกันตะกี้ แม่น ได้ยินนิวเล่าให้ฟังอยู่ว่าเป็นกู้ภัย แต่ว่าบ่ฮู้ว่ามีไผแน่ในตอนนั้นหั้นนะ แต่เจ้าน่ะเป็น ฟบ่ เป็นเชฟ ถนัดด้านนี้ ทางนี้ โอ้ย สุดๆ แล้วตอนอยู่ศูนย์นี่ อ๋อ เออ แต่ว่ามามื้อนี้จักว่าดรอปลงแล้วไปจัก โอ้ โดนแล้วบ่ดี มันก็พอได้อยู่ เฮาเคยเด้ เออ คือชุมเฮา เว้าอีหลี อยากสีมืออีหลีนะ ฮะ สีมืออีหลี สีมือสิบ่ สีแล้วก็เอา กิน เออ อ้ายเว้าเลยก็ บ่ปานใดเด้ แจ้งเด้อ ฮะ แจ้งข่าวดีเด้อ ข่าวดีแนวใดอีก กับบอบบี้นำสิแจ้งเบิดนี่แหละ ข่าวดีหยังนะ Happy birthday เอ้า น้อยคือฮู้ สิมีเงินแจกบ่ บ่แหละ ชวนไปอบอุ่นวันเกิดเฮาวันที่ 29 มันข่าวบ่ดีไปแล้ว มันสิเสียเงินได้แบบนั้นน่ะ เออ มันเป็นข่าวดีได้หน่อยเนาะ เออ เสียเงิน มันสิได้เสียเงินตัวนั้นน่ะ อ้าว ข่าวดี ข่าวดี หยอกหยอก วันที่ 29 บ่ โดย 19 29 29 มื้อนี้วันที่เท่าไหร่มื้อนี้ 21 บ่ 21 บ่ หรือ 22 21 นี่แหละเนาะ ประมาณ 21 มื้อนี้น่ะ 21 มื้อนี้ 21 จักปี 19 ปีแล้วบัด โอเค พี่น้องเอ้ย อัน จัดวันเกิดที่อยู่เฮือนบ่ โดย เออ ฟังเบิ่ง ทีมงานเฮานี่แหละ ฟังเบิ่ง ฟังเบิ่ง คันว่า เบิ่งทีมงานเฮานี่แหละ โดย เออ บ่ ไปนี่ ค่าหยังก็สิไปร่วมนำ วันที่ 29 ติเฮ้ย หมู่คู่ก็บ่มี อีกประมาณอาทิตย์หนึ่ง หมู่คู่บ่มีจักคนเลยเฮาน่ะ มีแต่ทีมงานนี่แหละ เขา เหลือผู้เดียว หมู่คู่ก็ว่าสิอยู่บ้านกะ อันนี้ก็มื้อ ชุม ก็มื้อแหละ ชุมนั่นสิไป สิมาอยู่บ่เนาะ ชุมล่องแจ้งเฮานะ ทีมงานล่องแจ้งเฮานะ จังหวะเด้อ ยันมาอยู่ติ เพิ่นฮอดพุ่นแหละเนาะ โดนเติบเลยเนาะ ท้ายอันสิ้นเดือนเพิ่นว่าอยู่ ได้ยินเพิ่นว่าอยู่ แต่ว่ายังบ่ได้บอกลูกพี่เฮาอยู่ เดี๋ยวสิบอก ไอ้ ไปบ่ ก็อยากไปอยู่ ไปแล้ว ยังว่าสิไป อยากไปอยู่ ไปบ่ เออ ไปนอนพุ่นเลยติ เรียบร้อยเลย นิวล็อกห้องไว้ บ่ได้ติเนี่ย เซ็ตหมากกองดอง เอาไป ไปก็ไปผู้เดียวแล้ววะ ร้อยลี แม่นายบ่เหลือเลยแม่นาย หยอกหยอกหยอก ไปดีบ่ ไปดี ไปแท้บ่ ไป ไป คันมีคนมาฮับ นั่งรถเมือเองแล้วเปล่า บ่มีเงิน เอาจะได้จ้ะ บ่มีเงินแล้ว เพิ่นสิฮอดเซโนพุ้น เท่าใด โอ้ยเนาะ มันสิยากหยังเงินนี่ เอา กินนี่ก็ให้ใบหนึ่งเลย เอา กินก็ให้พัน บ่เก็บเงินจ้ะ เก็บไว้จ้ะ เจ้าอย่าดูถูกเงินน้อยเด้เพิ่นเว้านะ เออ แม่นบ่ คอยวาสนา เข้าใจเด้อ เออ อ้าว เข้าใจเด้อ อย่าดูหมิ่นได้ เงินน้อยอย่าไปดูหมิ่น เพิ่นว่า เห็นบ่ โอ้ เทื่อเล็กเทื่อน้อยก็ ใจดีแท้ มันก็หลายได้เด้ คนหล่อเนาะ จักร้อยเทื่อนี่น้อยก็ได้ ร้อยเทื่อก็ แสนเลย ว่าใหม่ดู ว่าใหม่ดู คนหล่อ โอ้ย อ่ะ โอ้ย สิบพันเลย หล่อแท้ โอ้ย เอา หล่อ หล่อเท่า หล่อ เอาแล้ว หล่อมันชีพอ่ะนี่ โอ้ย มันเฮาย่องหรือบ่ โอ้ย มันสิบ่ไหวนี่ มันสิเบิดกระเป๋าได้แบบนี้ นี่ เออ นี่ ย่องมันนี่ สุดแล้ว เจ้าย่องแล้วแม่น้อย เราเฮ็ดสู่กินฮะ จักอ้ายเหรอ มันลืมชื่อ เอ้า ลืมละบาดนี่ เราก็หล่อได้ โอ้ กล้ามเราก็เป็นมัดเป็นมัดอยู่ สเปคบ่แบบนี้ สเปคเลยแบบนี้ น่ะ สเปคไปเบิดดอก เพิ่นเห็นไผก็ได้ เกือบความ เกือบความ เออ บ่ได้กิน ย่องนี่หล่อต่างกันดีได้ เกินความนะ ต่างกันได้ เออ มื้อวานนี่ไปไสบ่พี่ วานนี่บ่ ไปส่งสการพี่น้อง คือว่าได้ไปฮอดนากอกนากายพุ้น อยู่นากายเด้ เอฟซีเพิ่นจ่มหาสาวผู้ไทยอยู่ เออ เห็นอยู่ บอดี้ไปส่องเพจแล้วหั่น แล้วยังใส่อยู่ได้สอยอันเจ้าใส่ให้นะ เอ้ย เอาอีหลี น่า น้องลิงนะ พี่ ใส่ อันยังใส่อยู่ได้ บ่ทักหาเราบ่ บ่ได้มีเฟซบุ๊กเราเลย อ้าว ตาย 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 ไอ้เห็น อ้ายบ่ เอาเลย เราก็ยังใส่อีหลีหั่นนะ เห็นบ่ เอ้า มื้อหน้าบ่ เดี๋ยวกันหาโอกาสกันจังไป มีโอกาสจังไป มื้อหน้าบ่เนาะ จังไปยามเรา เขาเจ้าก็มา เพิ่นก็มาเม้นช่องเฮาอยู่ มื้อใดสิไปหลิ้นนำสาวผู้ไทยอีกนะ ฮอดหมื่นได้นะ ฮอดหมื่น เออ ฮอดหมื่น ยังไปหาเราอยู่ กะโดนๆเทื่อ พี่น้องไอ้บอลลี่มีโอกาสกะสิไปยามน้องๆเพิ่นอยู่ เพราะว่าเฮาสิไปตลอดมันกะ มันบ่แม่นแนวเฮาหั่นนะ โดย มีแต่ไปยามโดนๆ ไปเทื่อละ นี่แหละนี่ ได้อยู่ คะแนนกุ๊กเพิ่นอยู่ อยากเอากุ๊กเพิ่นแล้วไปเฮ็ดสู่กิน ไปเฮ็ดสู่น้องๆ เพิ่นกินเนาะ คันมื้อนี้ล่ะสิทันบ่ มื้ออื่นเราก็สิไปแล้วเด้ มันก็บ่ทันคือเขา อยู่เด้อเฮ้ย บ่เมือก็ยัง ทันแล้ว ครอบหัวหน้าบ่ได้ เออ เนาะ ตกการตกงานเว้นอีกแล้วเรา ออกบ่ได้ ขับรถ 10 ล้อเลย ป๊อด เติบหนึ่งเด้เนาะ ขับรถ 10 ล้อ ขับอยู่ไทยอีกเนาะ เออ ครับ ขับอยู่ไทย แต่ว่ามันก็บ่ยากดอก คันเฮาเป็น มันก็คือบ้านเฮาแล้วเนาะ เนี่ย มันต่างแต่คนละเลนนี่คือ เพราะว่าเฮาคิด คือเฮาคิดแบบขับรถเฮานี่แหละ แต่ว่าอย่าลืม บัดพอข้ามไปแล้วบัดธรรมดา แต่ว่าอย่าลืมเด้อบ่ เที่ยวแรกลง เลนบ้านเนาะ เคยลงคือกันนี่ เคยลงคือกัน อันตรายหน่อยเนาะ มันหน้าต่อหน้าเอาแล้วเนาะ จนป้าท้วงตัวน่ะ ถืกอยู่บ่เลน โอ้ กลับ จนเว้ยกลับมาน่ะ เฮาเคยเด้ เฮาเคยชินเด้ เคยชินฝั่งพี้เด้ เออ ได้บ่ ตักได้หรือบ่เอ้ย ได้แล้ว สุกแล้ว โคตรคักอีหลีเว้ย อ่อนแล้วบ่ ซิมมึงดูหน่อย ลองมึงดู เอาถ้วยก่อนเด้อ เอาถ้วย เออ เอาจะซิมแล้วเนาะ มาจับก็ได้แล้ว ลองเบิ่ง ยังคือเก่าบ่ ยังจ่อยคือเก่าเนาะ คือเก่า คือเก่า แล่กว่าเก่าอีกบาด เออ แซ่บเว้ย ก็บ่ได้คลำอีกไอ้เบิ่งเจ้านี่ แซ่บ บ่คลำยัง เดี๋ยวเบิด มันนี่แหละ มันสิขอด มันสินานเซา มันสิเซาแล้วนี่ มื้อนี้เรากินข้าวได้แล้ว ไข่เนาะ มันสิเซา เออ มีแต่ว่าสิเซา ยามใดสิเซาน่ะ ห้ำเป็นอีกเด้ กระเพาะนี่ เออ แต่อีกนั่นเนาะ ใบมะขามอ่อนว่ะ เนาะ เบิดแซ่บเท่านี้นะพี่น้องเนาะ อย่ามาหลอกเอาเงินกันอีกนะ อย่ามาย่องอย่างไรบ่ไหวเลย เอ้า ก็รอดี พอแล้วบ่ บ่ ย่องไอ้นิวดู ไป นี่ได้เฮือนซานยังคือเก่าบ่ มีซื้อบล็อกมาใหม่บ่นี่ โดย แนวอื่นนี่ยังบ่คืบหน้าติ น้ำบ่เย็นนะน้ำ ยังอ่องตองคือเก่า เป็นน้องหลาเพิ่นนี่ก็ได้ งบเบิดแล้วติ เฮ้ย เกลี้ยงตับแล้วติ มีน้ำบ่าวเขาใช้นะ 4 ล้าน 4 แสน มาใหม่บ่ 4 ล้านก็สิพอแต่ได้แต่บล็อกนั่นแหละ คันว่าสิได้บล็อกก็ได้ เพราะว่าค่าสร้างค่าหั้นค่านี่อีก วงกบบานประตู พี่น้อง หลายๆ อย่างอยู่ เจ้าถามพ่อเจ้าอยู่บ่ นิวเพิ่นเอาเท่าใด ได้ยินเพิ่นเว้าคร่าวๆ คือว่าผาละ 5 แสนนี่นะ ผาละ 5 แสนกีบ แม่น โหย มันก็พอจ้างแล้ว เพิ่นว่าผาละ 5 แสนกีบ แม่น รวมคานรวมหยังเลย เอาก็ผาหนึ่งเว้ย เออ แบบจำเลย 5 แสน เออ โอ้ย มันก็พอจ้าง เราพอจ้างแน่นอน เอากันแมตรหนึ่ง 70-80 ผู้ใดก็เอา อ๋อ แหละ แต่แล้วเราจะเห็นให้ลูกไผ่เราไปจักแล้วนี่ว่า เดี๋ยวถามมึงก่อนนะ ยังบ่แน่ใจนะ เออ เราก็ได้ยินคร่าวๆ คันว่าผาละ 5 แสนพอจ้างเด้ บ่ฮอดพันครับ โดย คันว่าผาละพันนี่ก็ยังพอจ้างเด้ บ่แม่นเว้าเด้ เออ มันมีคานมีหยังอีกหน่อยเนาะ แม่น เทคานเด้ เทคานเส้นหนึ่งทับข้างครึ่งกลางหั่นแหละ แล้วก็เทเทิงบ่วะ มันก็เด้อ เทิงบ่ได้เทติ เทแต่กลางติ นี่มันสมมุติว่าเทคานเฮาใส่วงกบนี่ เฮาต้องได้เทหนึ่งชั้น สองชั้น เออ แม่นแหละ สองเนาะ สอง เททับวงกบเด้ โดย ก่อนตั้งวงกบแล้วก็ทับวงกบอันหนึ่ง โดย นะ เออ สองคาน สองคานแม่นแหละ ผาหนึ่งอะ ผาหนึ่งอะ สองคาน แต่มันก็ มื้อหนึ่งก็สิได้อยู่ดอกสอง ได้บ่สองฝา บ่ได้ บ่ได้เลยเนาะ เผื่อมันแห้ง คานมันต้องขาคานแห้งอีกเด้ เออ เผื่อมันแห้งมันหยังอีก ก็ถามเราเบิ่งเด้อ ถามเราเบิ่ง เดี๋ยวสิถามเบิ่ง ว่าหลังนั้นนำบ่าวลีก็เฮือนน้องอูน้องอีหั่นอีก เออ คันว่าอันนั้นมันก็พอซอยกันอยู่ คันว่าส่ำนั้น เที่ยวไปเที่ยวมาอีก ข้าวก็มาย่อมมาเยี่ยมเนาะ ฝนบ่ตกบ่หน่อย เฮ้ย มันคือแห้งคักแท้ บ่ ไม่ได้ดำเฮาหน้า ฮะ ยังไม่ได้ดำเฮาหน้านะนี่ เขาก็เห็นดำแซวๆ อยู่ ดำให้น้อยๆ นึง ดำอันปักเอาน้องไว้สิ มันบ่มีน้ำ แต่คนอื่น เขาเจ้าดำครึ่งมาแล้ว พร้อมๆ กันพี่น้องเอ้ยเนาะ แต่บ่มีน้ำ นาเจ้าแห้งเบิดล่ะ โดย แห้งแล้งเบิดล่ะ ได้พี่น้อง ไปซะ รับประทานอาหารกัน กินข้าวนำกันบัดนี้ พี่น้อง มายามเฮือนน้องหล้าเพิ่น บ่ได้มาหลายมื้อหลายวันเติบ บ่าวลีก็ได้ มาก็ยังคือเก่าหั่นแหละ ยังบ่คืบหน้าคือเก่าอยู่ ยังได้แต่มุงหลังคา อ้อยต้อยคือเก่า แต่ตัวนี้หว่านเอาเบิดเลยพี่น้อง เขียวแล้วทางนี้ น้ำ เบิ่ง คิดเบิ่งน้ำตะลุก อันน้องบี้ล้มนี่จนแห้งน่ะ เออ จนแห้งเบิดเลย มันแดดแฮงอีหลี เออ คือบ่มีฝนทางนี้วะ แห้งแล้งอีหลี เอาอยู่ดีมีแฮงเด้อ แล้วจังสิมาสด โดย สบายดี แล้วสิมากินน้ำต้มไก่นำ นี่ก็เป็นเฮือนน้องหล้าเพิ่น พี่น้อง กำลังมุงหลังคา แล้วก็ตอนนี้เฮาโถห้องน้ำเฮาขุดไว้ ขุดไว้แล้วก็สิเตรียมเฮ็ดห้องน้ำให้น้องเพิ่นแหละ แต่ว่างบทุนก็ยังบ่ทันเพียงพอ นี่ก็ได้เนาะพี่น้องเนาะ เป็นบรรยากาศอยู่ทุ่งนาน้องหล้าเพิ่น พอดีมีทางบ่าวเพิ่นมายาม มื้อนี้เพิ่นมาแต่ไทย มานำน้องนิวว่าซั่น เอาอยู่ดีมีแฮง ฝากเฮือนน้องน้อยเฮานี่ บ๊ายบายพี่น้อง เด้อ